హలో బటర్‌ఫ్లైస్. ఎప్పుడు రెగ్యులర్‌గా చికెను, నాన్ వెజ్ కాకుండా వెజ్‌లో కొంచెం డిఫరెంట్‌గా తిందామనుకుంటే, చికెన్ టేస్ట్ తెచ్చే ఐటెమ్ ఏంటి అంటే మష్రూమ్. సో, నేను మష్రూమ్ బిర్యానీ చేద్దామని డిసైడ్ అయ్యాను. సో, అందుకని ఫస్ట్ బిర్యానీ స్పైసీ ఐటెమ్స్‌నేమో ఫ్రై చేసుకొని, ఆ తర్వాత ఆనియన్స్, టమాటో వేసుకొని, దాంట్లోనే బఠానీ కూడా వేసేసుకొని, కొంచెం వాటర్ వేసుకొని దాన్నంతా మగ్గిచ్చిన తర్వాత ఓకే. బానే ఉడికిపోయిందనుకున్న తర్వాత మష్రూమ్స్ కూడా వేసుకొని, మగ్గించిన తర్వాత రైస్ వేసుకొని దాన్ని ఒక లేయర్ ఫుల్ చేసుకున్నా. బికాజ్ దమ్ కోసం. ఆ తర్వాత మూత పెట్టేసి తీస్తే ఉంటుంది అబ్బబ్బబ్బా! మష్రూమ్ బిర్యానీ రెడీ.